เดียวกันเสมอกันไปเลย บ่ได้แบ่งชนชั้นวรรณะ ข้าราชการ ชาวนา เศรษฐี ธรรมดา บ่ได้แบ่งกัน อยู่นำกันเป็นอันเดียวกันไปเบิดเลย แต่ว่ามางานนี้แปลกอย่างหนึ่ง แปลกอีหยังแม่ออก แม่ออกนั่งงามว่ะ เป็นแถวงามเลย ไปบ้านอื่นนี่สะปุสะปุ๋ยอยู่ สะปุสะปุ๋ยจังสิเป็นแถว เป็นแถวเด้ อันนี้งามเลยเนาะ ทางหลังเป็นแถวบ่ ทางหลังเป็นบ่ เป็นอยู่บ่ นึกว่าเป็นแต่ทางหน้านี่ ข้างหลังก็เป็นแถวอยู่บ่ ตะเว็นนี่ซื่อๆ นี่เนาะ เดิกมาสิเป็นแถวบ่ล่ะ จักสิเป็นแถวส่ำใด เดิกมาติ แถวยาวแล้ว ข้างหลังโบสถ์พู้นนี่เป็นแถวบ่ เป็นบ่ บ่ปาก แสดงว่าบ่เป็นทั้งหมดนะ หลังสา บัดนี้ซุมมาฟังเทศน์นี่เนาะ ซุมทางหลังกับทางหน้า จะมีความรู้สึกแตกต่างกัน ซุมทางหน้าตั้งใจคักๆ เลย บ่ได้นั่งหน้าบ่เอา แต่ว่าซุมทางหลังเป็นคนหัวดีเด้ หัวดีปัญญาเฉียบแหลม กูอยากนั่งก็สินั่ง อยากนอนกูก็สินอน อยากไปไสกูก็สิไป คนข้างหลังน่ะ เป็นคนบ่น่าไว้ใจปานใด สังเกตเวลาไปวัดน่ะเนาะ ไปฟังเทศน์อยู่วัดนี่ ซุมนั่งทางหน้านี่สิบ่ปากบ่ติงดอก แต่ว่าซุมนั่งทางหลังนี่ นั่นนั่นนี่นี่ บ่พอชั่วโมงเด้ พลิกซ้าย พลิกขวา โอ้ย งัว ว่าซั่น โอ้ย หลาน ว่าซั่น เผลอแป๊บเดียว เฮ็ดให้หมองอ่องทองเลยทางหลัง แต่ว่าซุมนั่งทางหน้าบ่กล้าไป น่าอายพระครู ก็เลยบ่กล้าลุก สิเว้าให้ฟัง มาเทศนาอยู่ตลาดโซ่พิสัยนี่ล่ะ หลายปีแล้ว เพิ่นได้มานั่งทางหน้าธรรมาสน์ นั่งใกล้ๆ พระครู เบิ่งคักๆ ซะดอก เพิ่นว่า ยินแต่ชื่อเสียง บ่เคยเห็นหน้าจักเทื่อ ให้นั่งฟังใกล้ๆ แหน่ แม่ขาวเอ้ย แม่ขาว ลองนั่งใกล้ๆ แล้วนั่งเบิ่งหน้าคักๆ พระครูก็ได้เทศน์ให้ฟัง เทศน์ไปเทศน์มา แล้วได้ประมาณ 40 นาทีนี่ แล้วไห้ว่ะ น้ำตาลไหล ปาดโธ่ กูนี่มันเทศน์ลึกซึ้งปานใดตัวนี่วะ ซัดเกือบ 2 ชั่วโมงแหม แล้วนะ ทนบ่ไหวแล้วว่า เซาถอน แม่ปวดแข้วแฮง ว่าซั่น อยู่โซ่นี่นะ ฉะนั้นซุมปวดแข้ว อย่ามานั่งข้างหน้าเด้อ ให้มานั่งข้างหลัง นี่แหละการฟัง การมาบวชชีพราหมณ์มื้อนี้บ่ได้แบ่งชั้นวรรณะ เหมือนกันไปเบิดเลย อันเดียวกันเบิดเลย มีศีลแปดอันเดียวกัน สวยงาม ญาติโยมทั้งหลาย ฉะนั้นการถือศีลมื้อนี้นะ ที่เฮาทั้งหลายได้สมาทาน ปาณาติปาตา เวระ ทินนา กาเม มุสา สุรา จังซี้นะ ที่เฮาได้เว้านำก้นพระนี่ เอิ้นว่าหยัง เอิ้นว่าสมาทานเด้ เป็นการสมาทาน แต่ว่ายังบ่แม่นศีลเด้ แล้วก็ ต่อเมื่อที่เฮาทั้งหลายได้งดเว้นข้อต่างๆ งดเว้นได้อย่างเด็ดขาด นั่นแหละจึงจะเอิ้นว่าเป็นศีล เมื่องดเว้นได้เอิ้นว่าเป็นผู้มีศีล การมีศีลนี่ก็มีบ่ส่ำกันเด้บัดนี้ มีมุมบ่เหมือนกัน บางคนก็มีศีลหลาย บางคนก็มีศีลปานกลาง บางคนก็มีศีลน้อยๆ หนึ่งเด้ เฮาจะรู้ได้ยังไงว่ามีศีลหลายศีลน้อย รู้ได้จากการสำรวม ถ้าหากว่าสำรวมได้หลาย ก็เป็น